ជំរាបសួរទស្សនិកជនថ្ងៃនេះកម្មវិធីយើងខ្ញុំនឹងបង្ហាញទស្សនិកជនអំពីរបៀបធ្វើបបរខាប់គ្រប់គ្រឿងជាការពិតណាស់ទឹកដោះម្ដាយគឺជាអាហារដំបូងបង្អស់សម្រាប់ទារកអាយុ6ខែដំបូងប៉ុន្តែនៅពេលដែលកុមារអាយុចាប់ពី6ខែឡើងទៅកុមារត្រូវការអាហារបន្ថែមពីលើទឹកដោះម្ដាយថែមទៀតដូច្នេះដើម្បីយល់កាន់តែច្បាស់សូមអញ្ជើញទស្សនិកជនទៅជួបជាមួយនឹងមន្ត្រីជំនាញជាមួយនឹងនាងខ្ញុំសូមអញ្ជើញ ជំរាបសួរអ្នករស់ចា៎ជំរាបសួរអ្នករស់អាចជំរាបបានទេថាតើទឹកដោះម្ដាយមានសារៈសំខាន់អ្វីខ្លះចំពោះទារកចា៎ទឹកដោះម្ដាយគឺជាអាហារដំបូងបង្អស់សម្រាប់ទារកព្រោះថាទឹកដោះម្ដាយគឺជាអាហារដ៏ល្អឥតខ្ចោះដែលធម្មជាតិបានផ្ដល់មកឲ្យអ្នកម្ដាយគ្រប់រូបដើម្បីចិញ្ចឹមនិងការពារកូនពីជំងឺផ្សេងៗចា៎ជាការពិតណាស់នៅអាយុ6ខែដំបូងនៃជីវិតទារកត្រូវការទឹកដោះម្ដាយតែមួយមុខប៉ុណ្ណោះ ក៏ប៉ុន្តែនៅពេលដែលពួកគេមានអាយុចាប់ពី6ខែឡើងទៅទឹកដោះម្ដាយតែមួយមុខគត់គឺមិនគ្រប់គ្រាន់ទៅនឹងតម្រូវការនៃការធំលូតលាស់រាងកាយប្រាជ្ញានិងការពារពួកគេពីជំងឺផ្សេងៗនោះទេចាស់ដូច្នេះសូមអ្នកម្ដាយនិងអ្នកថែទាំកុមារទាំងអស់ផ្ដល់បបរខាប់គ្រប់គ្រឿងដល់កុមារនៅពេលដែលពួកគេមានអាយុចាប់ពី6ខែឡើងបបរខាប់គ្រប់គ្រឿង ផ្ដល់ឲ្យកុមារនៅថាមពលនិងសារជាតិចិញ្ចឹមគ្រប់គ្រាន់សម្រាប់ការលូតលាស់រាងកាយនិងប្រាជ្ញាស្មារតីដូច្នេះសូមអញ្ជើញតាមដានមើលពីរបៀបធ្វើបបរខាប់គ្រប់គ្រឿងសម្រាប់កុមារដែលមានអាយុចាប់ពី6ខែរហូតដល់21ខែដែលនឹងមានបង្ហាញជូនដូចតទៅរបៀបធ្វើបបរខាប់គ្រប់គ្រឿង จากตอนนี้นิ้งขย่มรวมจมูกนังบองใส่เมเนจิมดายนังเพื่อการบังหางจุนปีระเบียดเฟอร์บบอคับกรุบเกลืองซ้ำซ้ำสำหรับกุ้งม้าจะปีอายุประมวยคายรหดดำมาไพ่บนขายบบอคับกรุบเกลืองเติมซ้ำปีอาหารจำรอกใบกรมรวมมิ้นองกอไตรซักคลามสดบรรลัยพ่อใบจองจ้าดังบรรลัยพ่อเลืองต้มรวมแตงเปรียชาบันเต็งพองได้จากนุ่งจำนำไตรหรือซัก លោកអ្នកអាចជ្រើសរើសយកមួយណាក៏បានដើម្បីធ្វើបបរខាប់គ្រប់គ្រឿងប៉ុន្តែមុននឹងជម្រាបជូនពីរបៀបធ្វើបបរខាប់គ្រប់គ្រឿងសូមស្វែងយល់ពីអនាម័យជាមុនសិនអនាម័យក្នុងការធ្វើបបរខាប់គ្រប់គ្រឿងដើម្បីធានាបាននូវអនាម័យអ្នកចំអិនបបរខាប់គ្រប់គ្រឿងទាំងអស់ត្រូវលាងដៃជាមួយនឹងសាប៊ូនិងទឹកស្អាតមុនពេលរៀបចំចំអិនអាហារហើយត្រូវលាងបន្លែត្រីឬសាច់ ដែលត្រូវយកមកធ្វើបបរខាប់គ្រប់គ្រឿងឲ្យបានស្អាតល្អអ្នកក៏ត្រូវលាងសម្អាតជ្រញ់មុននឹងយកទៅហាន់ឬក៏ចិញ្ច្រាំអ្វីផ្សេងក្នុងពេលចម្អិនផងដែរត្រូវចាំថាសម្ភារៈដែលប្រើប្រាស់ក្នុងពេលចម្អិនត្រូវលាងសម្អាតនិងទុកដាក់ឲ្យបានស្អាតល្អក្រោយពេលប្រើប្រាស់រួចជាពិសេសត្រូវមានចាន นั่งสลับเปรียสำหรับกุมาได้ได้ไหลได้มันปลาปลาจีมวยนั่งจานสลับเปรียสำหรับมนุษย์ท้องนุ่งเตะขนมนุ๊กบรรลัยเมียนจานมุกได้อาจอยากเฟอร์บ้านโดยเช่นนี้ลูกเนี่ยอาจจะเรือยกบรรลัยสลับปลาใบตองจ้าโดยเชี่ยตะกูนตีสลับบ้าดังใบดักโจขนมบ๊อบเลี้ยจีมวยนั่งหลับเปิลการ็อตหรือดมลงชีวิตไซต์ปลาเหลือง จ้างบรรทบิบันดังไปเครื่องซ้อมหรือไฮอะไรนี้ส้มตามดานปีระเบียดเฟอร์บบอขับกรุบเครื่องจมวันหนึ่งจึงชมด้วยต่อเตยเชี่ยดำบงเธอได้อังกอโจขนมชนังโต้ดมอมมุ้ยรุ่ยเลียงอังกอมวยเต็กไฮดัดดำบบอส้มจำท่าดำใบเฟอร์บบอขับกรุบเครื่องมันเธอดำบบอเรียงไปเตยไฮอะไรนี้ขนมเป้รงจำบบอปุ๊บเยื้องใบมะเรียบจอมเครื่องซ้อมเซ็งเซ็งเตียดเวงเนะเธอยกบรรลัยดาเลียงสะอาดหมกหั่นอ้อยละเอ็ด ยกไตรดัดสงารุ้ยหมกใบเชิงเชิงไอ้อ้อยกแต่ซัดรุ้ยดักเรืองซ้อมแตงนุโจขนงชนางบบอในเปดได้บบอปุ๊รุ้ยดำรมวัวตอนแต่บบอลางคับนึ่งจีจงกร้อยดักแฮมเปรียงชาบันติดโจรุ้ยโกจีกาสระ
cho bà dân chọn đã sạch vĩnh ta dân trai thư bạp ná dân trai trình trăm sạch ai bàn mọt lõ môn nâng đại châu khôn chân năng bò đã đàm phúc đói cùng chăm bạch ngao môn đôi trai tì đàm bây cùng ai côn thông nâng bò sạch rục rướng dân trai trình lạc bình lái trái rư sạch khó khăn nê nà bê đại dân thư bò khắp rục rướng mà đòn bò khắp rục rướng chân hài tại phần nâng dân ác dân tập bình cho côn bàn hai mến thế cha Cái rung ngọt bọ bọ rồi hốt rồi lùi là ổ hái, dưỡng trai đua bọ bọ đã xa lạp rí, rồi bị yên mờ. Bọ bọ khắp cực rướng, cứ trai tạch khắp, mình thẹp bị xa lạp rí, nơi bê đại bị yên đuổi đi nè. Lực nét bằng khơi rồi bằng hái, ông biết rồi biếp này cá thơ bọ bọ khắp cực rướng. Xong sớp xâm rọc của má, chạp bị ảnh dụng bằng mùi khái, rồi hốt đó mà phải buôn khai. Chỉ bằng tó, xôm tạm đán, nơi ác nơi xa nơi cá và đọt ả hà xong sớp xâm rọc của má, tạm cọng ảnh dụng vinh mà đồng. อันดับแรกในการดองอาหารซ้อมสลับสำหรับกุมารตามกล้องอันจุดสำหรับกุมารจะเปลี่ยนจากประมวยไข่ลูกแนะเติบดองบ่บอขับกรุ๊กเรื้องดองแก้จำนวนปีดองขนมมิดไงขนมมิดดองมิดดองจำนวนใบสลับเปลี่ยนใบบรรทัดปีกาใบดองมาได้จังติดประมวยดองขนมมิดไงกึ่งมีในทาไอใบแตงยกแตงไงกุมารอายุจับปีประมวยแต่ประมวยไข่ลูกแนะเติบดองบ่บอขับกรุ๊กเรื้องใบดองขนมมิดไง ดองขนมปริมาณกันละจานจังเกอบรรทัดปีกาบ่บางดองมาได้จังติดประมวยดองขนมมิดไงกึ่งมีในทาไอใบแตงยกแตงไงกุมารอายุจับปีประมวยไข่ระหดดองดอกมวยไข่ลูกแนะเติบดองบ่บอขับกรุ๊กเรื้องจำนวนใบดองขนมมิดไงขนมปริมาณมวยก้านจานจังเกอหนึ่งดอกอาหารกลายเป็นมวยดองเลยจนหลอดอาหารเป๊ บรรทัดปีกาบ่บางดองมาได้จังติดประมวยดองขนมมิดไงกึ่งมีในทาไอใบแตงยกแตงไงสำหรับกุมารอายุจับปีดับปีไข่ระหดดองมาไผ่บนไข่ลูกแนะเติบดองบ่บอขับกรุบกรึ้งจำนวนใบดองขนมมิดไงขนมมิดดองมิดดองขนมปริมาณมวยก้นจ้าจังกระปิ้งหนึ่งพัดอาหารกลางเป๊ปีดองขนมมิดไงจนหลอดอาหารเป๊ปบรรทัดเลยก้าใบดองมาได้จังติดใบดองขนมมิดไงกึ่งมีในทาไอใบแตงยกแตงไงสมจ้องจำถ่า อาหารกลางเป็นดอนอ้อสำหรับกุมารมีโดยจีเจตุ้มเจจีนละหองตุ้มสไวตุ้มนุ่มเหมือนซ้อมบ่บอสันได้บ่บอละเป้จีดำจีเวียงไอ้กุมารยำหนุ่มทุ่งหรือสกอร์กรอบปรเวียมันอ้อดอสกับเพียบหนึ่งก้าลุ่นล้อระบักกุมารหนุ่มตีวิธีบรรจบอาหารได้สักกำวิธีได้บรรจบกุมารได้สักกำนั่งตรมตรึกคือเนี่ยบดายหนึ่งเนี่ยบรรจบ ตรึงลุงไอ้กุมารย้ำรู้ซาซาเลิกตะจิตกุลประสันบันแนมีระบบเลนในกบายนุในไอ้ได้ไอ้กุลมือบรรลับบานร่วมจมวิกีนุพองได้สมานจักรุซาไอ้รีโรปิธีเซมเซงดังใบแตะตีนไอ้กุมารจ้องบรรตอนยำบ่บอขับกรุบกรึ่งโดยจีเตะได้ในใจเล้งการเชียงหรือเพิ่มบกบอดกับพลังจมวิ่งนั่งกุมารมันตรึงไอ้กุมารย้ำใต้มันในไอ้นุตี ปลุกไอ้ปลุกไอ้กุมารย้ำเหมือนบานจันและไอ้ปะปอดาการลุลล์ระบักกุมารปีเซสสำหรับตีรุ่นในเนื้อโต้มันต้อนใจอังกุยเนะประดักก้นในเลือดเลยให้ชีจิมสำลักมกุมารนั่งชีจิมบรรจบตัวเชี่ยกุมารเจ๊จังก็ได้การประจันจึงเกิดมีนปอหนึ่งรุกสะอาดก็ด้วยชีอาหารมีนปอแต่ในกุมารก็เชี่ยวิธีสามมุ้ยช่วยอากุลลุกเนะย้ำอาหารบ้านตรมตรึกได้ ในเป้บรรจบอาหารกลางเป้ส้มไอโกม้ากันนมอ่อนซ้อมหรือพลายเชื้อได้ชี้อาหารกลางเป้ย้ำประสันมาเก้จังกันปลุกวิไอเฟอร์ไอโกม้ากันตะเมียนอารมณ์จังย้ำบรรทายติดอนามัยนุ่มเป้บรรจบกุลบดายหรือเนี้ยบรรจบอาหารโกม้าเตรียมเลี้ยงได้คลุ้นนังโกม้าบานสะอาดมุนเป้บรรจบจานนังสลับปรีสำหรับบรรจบโกม้าเตรียมเลี้ยงนังชุดในบานสะอาดมุนเป้ดักบ่บอจู ไฮเนะเตอร์ปราจานนั่งสลับปรีสำหรับกุมารได้ได้ไหลมันเตอร์ไอกุมารปราจานหรือสลับปรีลีล้อมจมูกนั่งมนุษย์ท้องนึกนุ่งกระซ้าหนุ่มตีเฟอร์ดิ้งนี้ดับใบเป็นเจ็ดท้าเนี่ยบ้านเป็นเจ้ากุมารอ้อตามปริมาณได้บ้านกำหนดรูปวิบตกดักบ่บอขับกรุบเครื่องไอบ้านตรมตรึดับใบตกดักบ่บอขับกรุบเครื่องไอบ้านตรมตรึเนี่ยเตอร์กรอบชนะบ่บอไอบ้านจัดล้อรูดดักนุ่งตูสำนักได้บัดเจ็ด หรือโจกกมรุกมกรูปีเลอดับไม่กาปีรอยร้มถูรีได้เฮยหรือสัตว์อัดจังไรหลุกเลยอาหารจะอันหนึ่งอาหารใช้ตรึกดักได้ได้ไล่ปีขณีอาหารใช้ตรึกดักเนื้อแพร่ทางกล่อมอาหารจะอันดักเนื้อทางเลยรูปบีบกบด้างบ่บอคับกรุกรึง
ដើម្បីរក្សាគុណភាពបបរខាប់គ្រប់គ្រឿងប្រសិនបើលោកអ្នកចង់ចម្អិនទុកឲ្យកុមារញ៉ាំច្រើនពេកត្រូវកម្ដៅបបរឲ្យពុះជាមុនសិន จ้าลูกเนี่ยบานสวายยลเจี๊ยบบรรทอบรรทบรวยหมกหายอมปีระเบียบเทอร์บบอคับกรุบเครืองนังกาปดอลอาหารบรรทายซ้ำสลบสำหรับกุมาได้เมียนอายุจับปีประมวยคายลางเตอร์ข้างกราวนี้คือเจี๊ยระเบียบเทอร์บบอคับกรุบเครืองมวยใบเตี๊ยดได้ซ้ำเจงปีอาหารประจำไงระบอกครัวซาสำหรับเนี่ยมาได้ได้ระวลให้ได้เมียนโกนอายุจับปีประมวยคายลางเตอร์ ระเบียบเฟอร์บบอคับกรุบเครื่องสำหรับกุมารจะปีอายุประมวลค่ายได้พระอาหารประจำไงระบอกครูแสบบบอคับกรุบเครื่องในท่าจีจำนวนอ๋อสำหรับกุมารจะปีอายุประมวลค่ายระหดดาวมาให้บุญค่ายปนท้ายได้สังเกตเคยทามีแนวมาได้และแนวท่าต้องกุมารมือจำนวนบานชุบดาวบบอคับกรุบเครื่องได้เงี้ยมาดาวในอาหารครูแสจำนวนวิ่งในเป้ได้กุมารมีอายุจะปีประมวลค่ายระหดดาวดับค่ายได้สร้างมูลค่าเซ็มเซ็ง ដូចនេះយើងសូមណែនាំពីរបៀបធ្វើបបរខាប់គ្រប់គ្រឿងដែលផ្សំចេញពីអាហារប្រចាំថ្ងៃរបស់គ្រួសារដើម្បីឲ្យកុមារទទួលបាននូវសារជាតិគ្រប់គ្រាន់ដូចជាបបរខាប់គ្រប់គ្រឿងដែរជាដំបូងអ្នកត្រូវដួសបាយដាក់ក្នុងចានមួយសូមចងចាំថាដើម្បីបានបាយដែលទន់ងាយស្រួលកុមារញ៉ាំអ្នកត្រូវផ្អៀងឆ្នាំងបាយពេលផ្ងំដើម្បីឲ្យទឹកធ្លាក់មកផ្នែកដែលយើងចង់បានបាយជ្រី បន្តមកគឺយើងអាចជួយទៅបញ្ចុកកុមារបានហើយហើយរបៀបនៃការផ្ដល់និងការអនុវត្តការបញ្ចុកយើងត្រូវអនុវត្តតាមអនុសាសន៍ដែលបានបង្ហាញរួចមកហើយខ្ញុំសុខភាពល្អដែលតាមបបរខាប់គ្រប់គ្រឿង